హలో వ్యూయర్స్, వెల్కమ్ టు మై ఛానల్. టీఎస్‌కి సంబంధించినటువంటి తెలంగాణ రాష్ట్రంలో సెట్ నోటిఫికేషన్ ఆల్రెడీ 2022 విడుదలైన విషయం అందరికీ తెలిసిందే. ఆల్రెడీ మీరు ప్రిపరేషన్ అయితే స్టార్ట్ చేసి ఉంటారు. అసిస్టెంట్ ప్రొఫెసర్ పోస్ట్‌కి గానీ, లెక్చరర్స్ డిగ్రీ కాలేజెస్ లెక్చరర్స్ పోస్ట్‌కి గానీ ఇక్కడ ఎలిజిబిలిటీ టెస్ట్ అయితే సెట్ ఆర్ నెట్ ఆర్ పీహెచ్‌డీ ఉన్నట్లయితే మీరు డిగ్రీ కాలేజెస్‌లలో హైయర్ ఎడ్యుకేషన్‌లో డీల్ చేయడానికైతే పోస్ట్‌కి అవకాశం అయితే ఉంటుంది. ఎలిజిబిలిటీ అయితే ఉంటుంది. ఇది కంప్లీట్‌గా కంప్యూటర్ బేస్డ్ టెస్ట్ అయితే ఉంటుంది. అయితే దీనికి 2 పేపర్స్ అయితే ఉంటాయి. పేపర్ 1 వచ్చేసి 100 మార్క్స్, పేపర్ 2 200 మార్క్స్. 1లో 50 క్వెషన్స్ ఇస్తారు. పేపర్ 2లోనేమో 100 క్వెషన్స్ అయితే ఉంటాయి. టోటల్‌గా 3 అవర్స్ ఎగ్జామ్ అయితే ఉంటుంది. మరి దీనికి సంబంధించిన నోటిఫికేషన్ ఆల్రెడీ ఇచ్చారు. డేట్స్ అంటే ఎగ్జామ్ డేట్స్ మాత్రం ఈ రోజే రిలీజ్ అవ్వడం అయితే జరిగింది. దీనికి సంబంధించి అప్లికేషన్స్ ప్రెస్ నోట్ అనేది మనకు డిసెంబర్‌లో రావడం జరిగింది నోటిఫికేషను. దీనికి ఆన్‌లైన్ అప్లికేషన్స్ స్టార్ట్ అయింది. 30 డిసెంబర్ నుండి స్టార్ట్ అయ్యాయి. మరియు దీనికి అప్లికేషన్ వితౌట్ లేట్ ఫీతోని 25థ్ జనవరి వరకైతే ఉంది. లాస్ట్ డేట్ ఆఫ్ సబ్మిషన్ ఆఫ్ ఆన్‌లైన్ అప్లికేషన్స్ నిన్నటితో క్లోజ్ అయిపోయింది. లేట్ ఫీ 1500 తోని రిజిస్ట్రేషన్ లేట్ ఫీతోని మీకు జనవరి 30 వరకైతే రిజిస్ట్రేషన్ చేసుకోవచ్చు. లేట్ ఫీ 2000 తోనేమో మీకు ఫిబ్రవరి 5 వరకైతే అప్లై చేసుకోవచ్చు. 3000 లేట్ ఫీతోని 10థ్ ఫిబ్రవరి వరకు అప్లై చేసుకోవచ్చు. దీనికి ఏదైనా మిస్టేక్స్ ఉన్నట్లయితే ఎడిట్ ఆప్షన్ కూడా ఇవ్వబడింది. 12థ్ అండ్ 13థ్ ఫిబ్రవరి రోజు ఎడిట్ చేసుకునే అవకాశం అయితే ఉంటుంది. మరి ఇక్కడ ఎగ్జామ్ డేట్ వచ్చేసి ఈరోజు ప్రెస్ నోట్ అయితే రిలీజ్ అయింది. దీనికి సంబంధించిన షెడ్యూల్డ్ అనేది మండే 13థ్, ట్యూస్డే 14థ్ అండ్ వెడ్నెస్డే 15థ్ ఆఫ్ మార్చ్ 2023 మార్చ్‌లో ఎగ్జామ్స్ అయితే జరగబోతున్నాయి. ఈ 3 డేస్‌లలో అయితే ఎగ్జామ్స్ కండక్ట్ చేస్తారు. మీ స్పెషలైజేషన్‌కి సంబంధించి మీ యొక్క డేట్స్ అయితే పర్టిక్యులర్‌గా మీకు ఈ అఫీషియల్ వెబ్‌సైట్‌లో అప్‌లోడ్ చేయడం అయితే జరుగుతుంది. మరి దానికి సంబంధించిన ఫర్దర్ ఇన్ఫర్మేషన్ కూడా నేను తెలియజేస్తాను. ఈ డేట్స్ అయితే మీకు ఎగ్జామ్ డేట్స్‌గా డిక్లేర్ అవ్వడం అయితే జరిగింది. అనౌన్స్‌మెంట్ అయితే అయింది. కాబట్టి ఇక మీరు మెంటల్‌గా ఫిక్స్ అయిపోయి మీరు ప్రిపరేషన్ అనేది ఇంకొంచెం సీరియస్‌గా సాగించండి. సెట్ అనేది ఎలిజిబిలిటీ టెస్ట్ మాత్రమే. ఇది జాబ్ రావడానికైతే కాదు. అంటే మీరు లెక్చరర్ పోస్ట్‌కి రాయడానికి డిగ్రీ కాలేజ్ ఆర్ ఆహ్, మీరు హైయర్ ఎడ్యుకేషన్‌లో డీల్ చేయాలంటే అసిస్టెంట్ ప్రొఫెసర్స్ పోస్ట్‌కి రాయాలంటే సెట్ ఉండాలి. కాబట్టి కొంతమంది సైన్స్ స్టూడెంట్స్ జువాలజీ, బాటనీ ఇలా సెపరేట్‌గా ఉంటాయని అనుకుంటున్నారు. సెట్ దానికి లైఫ్ సైన్సెస్ పేపర్ అయితే రాయాల్సుంటుంది. అంటే మీ సబ్జెక్ట్స్‌ని బట్టి నేను ఇంతకుముందు నా వీడియోలో తెలియజేయడం జరిగింది. మీ సబ్జెక్ట్ అయితే ఎందులో ఇంక్లూడ్ అయ్యి ఉందో ఆ పేపర్ అయితే రాయాల్సుంటుంది. లైఫ్ సైన్సెస్‌లో మీకు బాటనీ, జువాలజీ, మైక్రోబయాలజీ, బయోటెక్నాలజీ ఈ విధంగా ఫిషరీస్ అన్నీ గూడా ఇంక్లూడ్ అయ్యి ఉంటాయి. లైఫ్ సైన్సెస్‌లో మీరు ఆ సబ్జెక్ట్స్ అన్నీ గూడా మీరు చదవాల్సిందే. అంటే జువాలజీ మీరు పీజీ చేసి ఉన్నా గూడా మీరు బాటనీ చదవాల్సిందే, బయోటెక్నాలజీ చదవాల్సిందే. ఇలా అన్ని సబ్జెక్ట్స్ కూడా ఇంక్లూడ్ అయ్యి ఉంటాయన్న విషయాన్ని మర్చిపోకండి. ఓకే. ఫర్దర్ ఏ ఇన్ఫర్మేషన్ అయినా గూడా ఛానెల్‌కి టచ్‌లో ఉండండి. కొత్తగా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్‌ని క్లిక్ చేస్తే ఆల్ అనే ఆప్షన్‌ని గనక సెలెక్ట్ చేసుకుంటే ఫర్దర్ నోటిఫికేషన్స్ అయితే వస్తాయి. థాంక్ యూ ఫర్ వాచింగ్ అండ్ స్టే విత్ మీ.